요즘 미국 틱톡에서 하우스 버핑이라는 이상한 챌린지가 유행입니다. 직역하면 집 트림 시키기. 뭘까요? 이 트렌드는 바로 한겨울에도 잠깐 창문을 활짝 열어 환기하는 습관을 말하는데요. 사실 이건 미국에서 새로 생긴 것이 아닙니다. 독일에서 수백 년 동안 이어져 온 생활 습관, 르프텐에 미국식 이름만 붙인 겁니다. 독일인들은 실내 공기질을 개선하고 곰팡이를 막기 위해 이 환기를 신성한 의식처럼 여기는데요. 놀라운 사실은 독일 일부 주택 임대 계약서에는 이 뚫프텐을 하루에 두세 번씩 하라고 명시하는 조항까지 있다는 겁니다. 하지만 독일 현지인들은 미국에서 이게 트렌드가 된 걸 보고 황당하다는 반응입니다. 전문가들은 환기를 하려면 그냥 창문을 여는 것이 아니라 쇼토스 뚫프텐이라는 충격 환기법을 써야 한다고 강조합니다. 찬바람이 들어와도 에너지를 덜 낭비하면서 3분에서 10분 정도 짧은 시간 동안만 창문 전체를 열었다 닫는 방식이죠. 건강과 난방 효율을 모두 잡는 독일식 환기법. 오늘 우리 집에도 잠시 트림을 시켜보시면 어떨까요?